이 제투성이 신데렐라들아, 빨리 청소하라고. 네. 야, 고기 안. 예니 튜고고싱. 안녕 친구들, 예니예요. 오늘은 똘똘이 청소 놀이를 해볼 거예요. 지금부터 시작해볼까요? 구독과 좋아요, 알림까지 꾹. 청소놀이 박스를 뜯어볼게요. 상자 구성은 청소기 본체, 연장봉 2개예요. 그냥 다 줘 빨리. 야, 우와. 오 잘하네. 청소해 보세요. 아유 잘 일어나서 해봐 신비. 일어나서. 니네 방이 이게 뭐야? 청소 좀 해. 신비 넌 청소기 밀어 빨리. 언니는 정리해 빨리. 알겠어요. 나 중간 점검 왔어. 어느 정도 하고 있어. 아직 뭐 그렇게 깨끗해진 것 같지가 않은데? 이게 뭐야? 빨리빨리 안 해? 야, 이 제투성이 신데렐라들아, 빨리 청소하라고. 네. 야, 고기 아니야. 야, 좀 이따 또 올 거다 너 니네. 정리 다 됐어? 아직 남았네. 오늘의 미션은 실패. 띠러리러 띠러 띠러리러 띠러. 아깝다 예인아. 실패 안 했어. 아빠 용돈 주려고 했는데 어쩔 수 없지. 다음번을 기약하자. 친구들에게 안녕 한번 해줄래? 안녕. 여러분 안녕. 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 안녕.